వారి నేరుగా వేదిక మీదకి రావాల్సిందిగా కోరుతున్నాను. You want to contribute something back to your roots.
that brought you that value right now. Me manchi position lo unnaru dani oka base solid base a solid foundation mana rashtramlo mee jillalo jarigindi. You may not see somewhere here. So the district NRI foundation through this one you are not perpetrating your base. మీ పాస్ట్ గురించి మీ రూట్స్ గురించి మీరు మర్చిపోయలేదు, మళ్ళీ ఏదైనా కాంట్రిబ్యూట్ చేయాలని అనుకుంటున్నారు. సో దట్ ఈస్ వన్ ఆఫ్ ద మేజర్ అజెండా డిస్ట్రిక్ట్ ఎన్ఆర్ఐ ఫౌండేషన్ హైలైట్ ఈస్ అజెండా వెరీ. సో ఈవెన్ ఐ ఫీల్ ఐ వాంట్ టు కాంట్రిబ్యూట్ బ్యాక్ టు మై హోమ్ స్టేట్ ఆర్ హోమ్ టౌన్. సో వే యూ ఆర్ కాంట్రిబ్యూటింగ్ దిస్ వన్. సో వీ ఆర్ థాట్ ఈ షో షో ఐ కెనాట్ టేక్ లైక్ సమ్ ఫౌండేషన్ లైక్ ఇన్ మై హోమ్ టౌన్ ఆర్ హోమ్ విలేజ్. ఐ వాంట్ టు కాంట్రిబ్యూట్ ఎనీథింగ్ లైక్ యు ఆర్ కాంట్రిబ్యూటింగ్. సో యూ మే కాంట్రిబ్యూట్ సెకండ్ as an individual capacity, you can only contribute to it. When you are making a society or a foundation, you contribute a lot. Easy for you to approach any local government, easy for you to approach any other agencies, and when you are doing together, so you can contribute more than you as an individual. So I integrate more by the NRI Foundation to more activities. Especially in education, you are doing already doing a wonderful job. So I want you to concentrate more on other than education. So, Mundu, he is telling, we are forgetting about the way we used to eat. Now also we are paying for pizza and burgers. But we used to eat all these traditional foods. Ragi, Sandati, Kuralu, Kichari. This is much more than. But right now all our traditional way are even modern science. It also asking us to go for less cereal food and more of other balanced nutrition. So right now I request you to also work on this aspect also. Promoting agriculture, whatever. Right now we are going more on traditional. Traditional is also a variety of work. Sona work, there is a Masuri work. Maximum Saturday work. For a day, what is it? Where are you going? Where are you going? So I request you to NRI Foundation, agriculture level Malay will help clearly, motivate some farmers. We also from our side will help farmers to motivate certain non-minor millet sector. Jowar, Bajra, Ragi, Pearl Millet, Finger Millet. These are going to motivate them. They are very nutritious. And that will definitely give you a healthy life, fair and healthy life. So in addition to education, I request the NRI Foundation to concentrate more on agriculture. And also the health aspect also. The health is also more of a crucial thing. Already we are supporting a lot. More money will require health level of the country. Thank you so much. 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 Giving back to society. Many of us are saying, silently, we are doing ఈ డిస్ట్రిక్ట్ ఎన్ఆర్ఐ ఫౌండేషన్ మెంబర్స్ అందరినీ కూడా ఈ సభాపతిగా ఐ కంగ్రాచులేట్ దెమ్ అండ్ ఐ రెస్పెక్ట్ దెమ్ ఫర్ ద గుడ్ వర్క్. దీనికి క్లుప్తంగా కొన్ని విషయాలు చెప్తాను. మేము ఎన్ఆర్ఐ ఫౌండేషన్ స్టార్ట్ చేసింది 4 ఇయర్స్. ఎన్ఆర్ఐ ఫౌండేషన్ స్టార్ట్ చేసినప్పుడు ఇలా ఎంత సక్సెస్ఫుల్ అని ఎప్పుడు అనుకోలేదు. దాన్ని చూస్తుంటే చాలా ఆనందంగా ఉంది. ఎందుకంటే నేను ఇక్కడ 25 ఇయర్స్ క్రితం చేస్తున్నాను. నేను చదువుకున్నదంతా గవర్నమెంట్ స్కూల్స్. సో సర్టిఫికేట్ ఆఫ్ 9th చదువుకున్నాను. మా అమ్మగారి రాజ్యవాడి పల్లాడ అమ్మగారి చదువు. సో ఇక్కడ చదువుకొని 25 ఏళ్ళు క్రితం చేస్తున్నాను. ఉపాధ్యాయుడిగా నేను ప్రాథమిక పాఠశాల గోపాలపురంలో పనిచేస్తూ మీ సేవలను మా పాఠశాలకు తీసుకురావడం కోసం మీతో కలిసి పనిచేసే అవకాశాన్ని నాకు ఇచ్చినందుకు కోర్ కమిటీ సభ్యులందరికీ మా ఉపాధ్యాయుల నుంచి నా నుంచి ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తున్నాను. థ్యాంక్ యూ సార్. ఈ వేదిక నుంచి మీ అందరికీ దయమాయి మోటివేషన్ క్లాస్ తీసుకొచ్చాం. దెందుకులో ఆ అమ్మాయి అప్పటి నుంచి ఇన్స్పైర్ అయిపోయి రెగ్యులర్గా బడికి రావడమే కాకుండా మండల స్థాయిలో 9.7 హైయెస్ట్ జీపీఏ సాధించడం, అలాగే IIIT క్లాసుల్లో సీట్ కూడా సాధించింది. అలా మోటివేషన్ క్లాస్ వల్ల ఉపయోగం ఉంది కాబట్టి దాన్ని ఇంకా ముందుకు తీసుకెళ్దాం. ఉపాధ్యాయులుగా మనం నిత్యం అధికారులుగా ఎన్జిఓలు మీరు ఎప్పుడు చాలా పనులు ఉంటారు.
దయచేసి మన దగ్గర ఉన్న అన్ని టీవీలను ప్రతిరోజు ప్రతి విద్యార్థి ఒక కనీసం ఒక అర్ధగంట చూసే విధంగా మనం పనిచేస్తే చాలా ఉపయోగంగా ఉంటుంది. నేను ఈ వేదిక నుంచి గౌరవనీయ కమిషనర్ గారిని రిక్వెస్ట్ చేస్తున్నాను. అందులో మీ తోడ్పాటు ఉంది, మీరు అక్కడికి వెళ్ళినా మమ్మల్ని మర్చిపోకుండా మా ఊరు అని మా గ్రామం అని ప్రాంతం అని మా నిర్వహణ వచ్చి మీరు చేసే సహాయం ఉందా కాదు మిమ్మల్ని గుర్తుంచుకుంటాం అని చెప్పిండగా నిర్మమరి వైభవ్ గారికి హామీ ఇస్తున్నాం, వచ్చినా పరిగణిస్తాం, ఎప్పుడు వచ్చినా తగిన సహాయం మేము ఇక్కడ చేయాల్సిన చేసి మీకు నేను కూడా తృప్తికరంగా ఈ సహాయం చేస్తూ ఉన్నారు. మిమ్మల్ని సమాజం మర్చిపోలేదు అనేటువంటి అభిప్రాయంతో మా సహాయం కూడా అందిస్తామని మీకు ఒకటే సందేశం అందరూ కలిసి విషయాలు వేషాలు ఇవన్నీ ఆ విషయాలతో చూస్తూ ఉంటారు, పరస్పరం అర్థమంతా జరుగుతూ ఉంటుంది. కానీ ఈ దేశం ముందుకు పోవాలంటే అందరూ విషయాలు వేషాలు వదిలిపెట్టి ఆనందం పొందిన వారికేమో ఆరోగ్యం కూడా బాగా మిగిలిపోతుంది. ఈ ఆరోగ్యం వారికి ఆయుష్టానికి ఇష్టపడతారు. అలాగే దేవుడు కార్యకర్త ఒక 5 నిమిషాలు మాట్లాడితే మన దేశంలో ఎన్నో విషయాలు చెప్పినట్టు ఎంతో ఆనందంగా ప్రతి విషయాన్ని ఎంతో పాజిటివ్ గా చెప్తారన్నమాట. ఆనందండి రెండో మనిషి చాలా మంది ఎన్ఆర్ఐ ఫౌండేషన్ చేస్తున్నారు, కానీ దీనికి ఏది కాంట్రిబ్యూట్ చేయడానికి అన్ని అవసరం లేదని మా నాగేశ్వరరావు గారు చూస్తే మీ అందరికీ ఒకసారి నాయకరావు ఒకసారి ఉండండి. ఈ నాగేశ్వరరావు గారు వెయ్యి బిజినెస్ స్కూల్స్ కి చేసినా కూడా ఇలాంటి మనుషులు ఎంతో మంది మా కోడ రామకృష్ణ గారు కానీ నాగేశ్వరరావు గారి మా ఆర్గనైజేషన్ ఇంత చక్కగా నడుస్తుంది. మూడో వ్యక్తి బాబురావు గారు సారీ బాబురావు గారు ఇది మాట చాలా కఠినంగా ఉంటుంది, 4 రోజులు మాట్లాడితే ఎవరు లైక్ చేయలేదు, కానీ పని విషయంలో వస్తే రాకపోతుంది ప్రతి వాళ్ళు ఏడుస్తారు మాట్లాడే ఎంతవరకు జరిగింది ఎంతవరకు జరిగింది ఎంతవరకు జరిగింది. ఇలాంటి వాళ్ళందరూ ఇక్కడ రావటం అంటే ప్రతి ఒక్కళ్ళు కష్టపడి పని చేస్తున్నారు, నేను కొంతమంది పేరు చెప్తలేదు కానీ ఆడగా కానీ ప్రతి వాళ్ళు మీ అందరం అంటే నేను కూడా క్రెడిట్ తీసుకుంటున్నాను. మనం అందరి స్ఫూర్తికి నేను ఒక్క రోజులో మీ అందరూ దాకా ఒక్క రోజులోనే డిస్ట్రిక్ట్ ఆఫీస్ ప్రేర్ చేయడం జరిగింది. చాలా రాజరావు గారి పేరు మీద కావాల్సిన ఆహ్వానిస్తాను. సేవ చేయాలి, దేశం అభివృద్ధి కోసం పాల్పడాలని పార్టీ ఆ దేశానికి వేరే దేశానికి మన దేశానికి ఉన్న తేడా ఓన్లీ క్రమశిక్షణ నాకు అర్థం లేదు. అదే క్రమశిక్షణ మన భారతదేశంలో మనందరం సార్ సార్ ఒకసారి ఎన్నుకోండి, మీరు ఎన్నుకోండి సార్, బాబు బాబు ఈ రీతి మీరు